為咗錢，返工路上塞車塞到我發癲，又驚遲到老細趁機扣我錢，左扣右扣月頭薪水成一點，打工仔心聲講出嚟又點？打工仔心聲做人冇尊嚴，打工仔心聲老細係唔會明，打工仔心聲就係為了數極都唔夠用，一日等出糧，想辭職都冇膽講。每天清早只想瞓到自然醒，睇個銀包我即刻會發癲，唔想返工又唔知邊度揾錢，望住帳單公車公屋都要錢，打工仔心聲講出嚟又點？打工仔心聲做人冇尊嚴，打工仔心聲老細係唔會明，打工仔心聲就係為了數極都唔夠用，一日等出糧，想辭職都冇膽講。心聲講出嚟又點？打工仔心聲做人無尊